전처럼 잘라서 거기에 불닭소스 넣어서 사람들이 좋아했으니까 고기는 돼지고기가 들어가서 소고기가 네. 이렇게 데필 수 있을 정도로 미리 전자리를 다 해놓고 지금 포장해서 이렇게 들어가는 방식으로 하려고 합니다. 아삭아삭한 식감에 숙주를 넣어서 식감을 살렸습니다. 잘 잘라서 들어갔어요. 네, 맞습니다. 그래서 저희가 절반만 잘랐어요. 저는 저렇게 하나를 다 먹었나 보면 되게 물릴 것 같아요. 한 사람을 저렇게만 나와주기 전에 뒤에 사업 설명서에 보니까 약토풀이라고 적혀 있던데 혹시 여기 보니까 레시피가 우리가 들어가 있던데